นี่คือห้วยน้ำตกภูบ้านนาอ่าง วันนี้ผู้ข้าป่าทองคำพาชม พามาชมภูผาป่าไม้เด้ ภูเขาภูบ้านอ่าง วันนี้ผู้ข้าป่าทองคำพาชม พาชมป่านี่ มาชมน้ำโตนพร้อมพี่น้องนี่ ตอนนี้ก็ลงไปถ้ำพุ้นเด้ หว่างนึงลงไปถ้ำ วันนี้ขึ้นมาจากหลังถ้ำ ในหลังถ้ำห้วยบง ภูบ้านอ่างนี่ มื้อนี้มาจากหลังถ้ำแล้ว ก็เลยเอาภาพอันห้วยฮูหลังถ้ำภูบ้านอ่างให้เพื่อนๆ ผู้ติดตามได้เบิ่งได้ชมว่าหม่องนี้คือมีห้วยอยู่ทางเทิงพี่น้อง น้ำตกอยู่ทางใต้นะ น้ำตกอยู่ทางใต้ แต่ห้วยนี่บ่มีปลาเด้พี่น้องนี่ บ่เห็นปลาจักโตเบิ่งแล้วนี่ น้ำมาใสปานน้ำตาเลยได้ แต่หากบ่เห็น บ่เห็นได้ปลา ปลาบ่เห็นเด้ บ่เห็น บ่มีปลาพี่น้อง แต่ว่าห้วยนี่ น้ำบ่ได้แห้งจักเทื่อได้ห้วยนี่พี่น้องนี่ ห้วยบงภูบ้านอ่างอันนี้ ทางไปบ้านกกดูกกกปลาซิว มาจากบ้านอ่าง ประมาณ 10 หลักกิโลพี่น้อง ประมาณนี้นะ แล้วก็สิมีสวนมันซ้ายมือ สวนมันกว้างขวาง ก็สิมีทางโค้งพี่น้อง มีสองโค้งได้ โค้งแรก โค้งแรกน่ะคือเป็นโค้งที่สองนี่ก็ใกล้สิฮอดโค้งที่สองก็แม่นเลย สวนมัน เลี้ยวซ้ายเข้ามานี่ก็สิเห็นน้ำตกสวยงาม น้ำตกหน้าผา ห้วยบง ห้วยไอ้ร่วม ว่าง่าย อ้ายพญาอัด นี่น้ำตกสวยงามได้นี่ น้ำไหลหมดปีพี่น้อง น้ำนี่ไหลหมดปีได้ นี่ น้ำบ่ได้แห้งได้ สิมีตลอดพี่น้อง ห้วยนี่ นี่ บ่ว่าสิหน้าแล้งหน้าฝน แล้งก็มีแบบนี้ได้ น้ำนี่ไหลตะทาดนี่ หน้าแล้งหน้าฝนก็น้ำนี่ก็สิไหลตลอดพี่น้องนี่ ใครยังมาเที่ยวมาชมหรือว่าถ่ายเซลฟี่ก็มาถ่ายได้พี่น้องนี่ ห้วยนี่เป็นพลานหินยาวไกลได้ นี่ ลงไปนี่ก็เป็นน้ำตกสวยงาม ย่างลงไปนี่มีน้ำตกสวยงามได้ นี่อยู่บริเวณนั่นนี่ นี่ห้วยฮูภูบ้านอ่างนี่ มื้อนี้ผู้ข้าป่าทองคำพาชมมาผู้เดียวได้ มื้อนี้มาผู้เดียว สายเดี่ยวสายสิน มาผู้เดียว มาเอาภาพบรรยากาศในน้ำตกของภูสะบ้านอ่าง หรือว่าห้วยนาไอ้ร่วม ห้วยไอ้ร่วม ว่าง่ายนี่ ทางไปภู ทางไปบ้านกกดูกกกปลาซิวเด้ นี่ จากบ้านอ่างมาประมาณ 10 หลักกิโลพี่น้อง อยู่ซ้ายมือเด้อพี่น้องเด้อ ผู้ใดอยากมาเที่ยวมาชมภูเขาป่าไม้หรือว่าน้ำตกสวยงามก็มาได้นี่ แต่แม่นแนวทางป่านี่มันไปนี่ โอ้ เป็นสถานที่ท่องเที่ยวหม่องนี้หม่องหนึ่งเลยพี่น้องนี่ มาเที่ยวได้ทุกเวลาเลยพี่น้องนี่ น้ำตกสวยงามได้ แต่แม่นแนวอัน อบต. เพิ่นไปเห็นนี่ เฮ็ดโครงการสถานที่ท่องเที่ยวของตำบลนาตาลนี่แต่ละคักพี่น้องนี่ เพราะว่าน้ำหม่องนี้มันบ่แห้งจักเทื่อ มีน้ำตกหน้าผาสวยงามคัก นี่ คักได้หม่องนี้ ว่าง่ายมาพัฒนาให้มันเป็นหม่องน้ำโตนนี่ ให้คนมาเที่ยวมาชม น้ำตกสวยงามแต่ละคักพี่น้องนี่ น้ำตกที่โตนตลอดได้ โตนหน้าผาตลอดได้ในนี่ ถ้ำ นี่ถ้ำบางใหญ่ทางใต้พุ้นพี่น้อง ถ้ำบางใหญ่ได้ ถ้ำน้ำตกคัก แต่ย่างเข้ามานี่ก็ประมาณ 500 เมตรพี่น้อง จากทางดำเข้ามานี่ ไม่เกิน 500 เมตรได้ น้ำกระใสกระแทก ประมาณ 500 เมตรได้นี่เข้ามานี่ ทางดำเข้ามา เลี้ยวซ้ายเข้ามา มีซอยเดียวได้เข้ามานี่ 500 เมตร แล้วก็สิเห็นห้วยน้ำตก นี่ละ ตามน้ำตกนี่ลงไปบ่ไกลพี่น้อง ก็สิเห็นน้ำตกเลยได้ เห็นถ้ำทันทีเลย เห็นถ้ำสวยงามทันทีได้ อยู่ภูบ้านอ่าง ห้วยฮูภูบ้านอ่าง หรือว่าห้วยบง อันนาไอ้รู้ อันห้วยไอ้ร่วม ว่าง่ายนี่ อ้ายพญาอัด ประวัติเพิ่นตุ้ยเลยละ อันไอ้ร่วมนะฮะ เหลือแต่ตำนานพี่น้อง มื้อนี้ผู้ข้าป่าทองคำพาชมก็เลยพามาชมน้ำตกสวยงามของสะบ้านอ่าง ใสขนาดน้ำกับผู้ ใสคักใสแน่แท้ เอ้า เสียทีแต่บ่มีปลาพี่น้อง แต่แม่นมีปลาจะคืออยู่นี่ น้ำตกใสแต่ปลาบ่มีพี่น้องนี่ มันสูงโพดบ่เนาะ จะบ่มีปลาเนาะนี่ น้ำตกอันไอ้ร่วมภูบ้านอ่างนี่ ห้วยบงพี่น้องนี่ เข้ามา เฮาจะมาเที่ยวกะบ่ไกลพี่น้อง จากทางดำเข้ามานี่ประมาณ 500 เมตร จะเบิ่งน้ำตกสวยงามก็มาได้พี่น้อง นี่คือน้ำตกภูบ้านนาอ่าง ทิวทัศน์สวยงามมาก